హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారండి? మేమైతే చాలా బాగున్నాం, మీరు కూడా బాగున్నారనే కోరుకుంటున్నాము. ఈరోజు మేమైతే చాట్ ప్రిపేర్ చేస్తున్నాం. చాట్ కోసం ఇంకా పొటాటో ఇంకా బఠానీ అయితే మేము ఉడకపెట్టేసుకున్నాము. వాటిని అయితే స్మాష్ చేసి పక్కన పెట్టేసుకుంటున్నాము. ఒక ప్యాన్ అయితే తీసుకుని ప్యాన్లో ఆయిల్ వేసి పచ్చిమిర్చి, ఆనియన్స్, క్యారెట్ అయితే వేసి బాగా ఫ్రై చేసుకుంటున్నాము. ఆ ఫ్రై చేసిన దాంట్లో కొంచెం లైట్గా టర్మరిక్, అల్లం వెల్లుల్లి పేస్ట్, ధనియాల పొడి అవి అయితే వేసి మిక్స్ చేసుకున్నామండి. మనం ఫస్ట్ పక్కన పెట్టుకున్నాం స్మాష్ చేసిన పొటాటోస్ ఇంకా బఠానీ, అవి రెండు అయితే వేసి బాగా అయితే దాంట్లో మిక్స్ చేసుకున్నాము. అది కొంచెం ఈ కన్సిస్టెన్సీ వచ్చేదాకా చేసుకోవాలి. దాంట్లో వాటర్ వేస్తే మన చాట్ అయితే రెడీ అయిపోతుంది. ఒక 5 to 10 minutesకి అలా లో ఫ్లేమ్లో అయితే ఉంచాలండి. నెక్స్ట్ అయితే పన్నీ తయారు చేసుకోవడం కోసం మిర్చి, అల్లం ఇంకా కొత్తిమీర అయితే వేసి గ్రైండ్ చేసేసాము. దాన్ని కొంచెం ముందుగా మేమైతే చింతపండు నానపెట్టుకున్న వాటర్ని అయితే తీసుకున్నాము. ఆ వాటర్ని తీసుకెళ్ళి ఇప్పుడు కొత్తిమీరతో చేసిన వాటర్లో అయితే మిక్స్ చేస్తాము. ఇప్పుడైతే పానీ రెడీ అయిపోయింది. నాకైతే స్వీట్ పానీపూరి అయితే చాలా ఇష్టం అండి. అందుకని మమ్మీ అయితే స్వీట్ చట్నీ చేస్తున్నారు. సోంపు ఇంకా కార్న్ఫ్లోర్ అవి వేసి చింతపండు వాటర్లో వేస్తే అది స్వీట్ చట్నీ అయితే అవుతుందండి. స్వీట్ చట్నీ కూడా ప్రిపేర్ చేసుకున్నాం. ఇంత వేసేటప్పటికి టైం అయితే అప్పటికే 5:30 అయిపోయింది. ఇంకా లేట్ అయిపోతుందని మమ్మీ ఇన్స్టెంట్ పానీపూరీస్ అయితే ఫ్రై చేస్తారు, పానీపూరి చేయకుండా. ఇంకైతే పానీపూరి అయితే చూడండి ఫ్రై చేసుకున్నాం. ఇంకా వర్షాన్ని చూస్తూ పానీపూరి తింటూ మా డేని అయితే ఎంజాయ్ చేస్తాము. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్.